전도서 4장 12절 말씀 한 절입니다. 한 사람이면 패하겠거니와 두 사람이면 맞설 수 있나니 세 겹줄은 쉽게 끊어지지 아니하느니라. 아멘. 네, 옆 사람과 인사하겠습니다. 반갑습니다. 잘 오셨습니다. 네. 네. 오늘은 청년들이 다 위에서 지금 열심히 교사로 헌신하고 있고 예꼬가 없어요. 예꼬 성경학교를 하고 있습니다. 요즘 우리 주양에는 교육부 겨울 수련회가 한창 지금 진행되고 있습니다. 오늘도 위에서 성경학교가 뜨겁게 진행 중에 있는데 아이들이 집회가 진짜 뜨겁더라고요. 어제 10시 반까지 애들이 찬양하는 걸 봤는데 그 광경에 이거는 정말 이때 이렇게 열심히 찬양하고 적극적으로 나아가는 이 아이들이 어떻게 성장할 것인가에 대한 기대함이 저에게 다가오더라고요. 우리 얼라들한테 우리 어른들이 질 수 없지 않겠습니까? 우리가 저들을 위해서 더욱더 중보하며 기도해야 되는 것도 맞지만 그보다 먼저 우리가 더 뜨겁게 우리가 더 몰입해서 하나님을 예배해야 되지 않을까 하는 마음에 그런 마음이 좀 들었습니다. 우리는 여기서 금요 부흥성회를 한번 해보려고 합니다. 할렐루야. 저기 위에는 엄청 할렐루야고 막 두 손 들고 아멘 하던데 우리 장년부 이러시면 안 되지 않습니까? 얼라들한테 질 수는 없잖아요. 뜨겁게 우리도 이제 찬양했으니 이제 뜨겁게 말씀 듣고 기도해야 되지 않을까요? 할렐루야. 우리가 진짜 저 얼라들보다 못해서는 안 되지 않겠습니까? 쟤네들보다는 예배가 빨리 끝나서는 안 되고요. 쟤네들보다는 어제 보니까 9시에 예배 말씀이 끝나서 1시간을 기도하고 30분을 또 찬양하더라고요. 아마 오늘은 더 오래 하지 않을까. 그래서 여러분들 혹시 오늘 기도하는 가운데에 도무지 더 이상 기도가 안 된다 하는 마음이 들면 위에 올라가셔서 우리 아이들을 위해서 붙잡고 기도해 주시는 시간을 가지셔도 좋을 것 같습니다. 여러분이 기도가 끝나도 저 친구들 더 기도하고 있을 것 같거든요. 형우 전도사님이 학부모님들 좀 올려보내라 그래서 광고 한번 했습니다. 그래도 늦게 끝내지는 않을 겁니다. 저희도 오늘 금요 부흥성회를 해보겠습니다. 작년의 파워를 보여줍시다. 할렐루야. 우리도 여기서 수련회 한번 해보자고요. 할렐루야. 오늘은 특별히 저희 담임 목사님께서 제가 이전에 있었던 교회에 청년부에 불 지피러 가셨습니다. 저는 우리 장년부에 불 지펴야 되지 않겠습니까? 할렐루야. 얼마 전에 학생부가 수련회 주제가 모닥불이었습니다. 근데 그 모닥불의 주제의 문구를 봤더니 작은 불이 큰 산을 태우듯이, 그러니까 작은 불이 모이면 큰 불이 되어진다라는 말을 하고 싶었던 것 같아요. 장작 하나 가지고는 여러분 어떤 것도 하기 힘들지 않습니까? 불 붙었던 것도 장작 하나에 불 붙으면 금방 사그러지는 거예요. 그 작은 장작들이 뭉쳐야 진짜 어마어마한 불길이 솟아나는 거고 쉽게 꺼지지 않는 강력한 불이 되어지는 거예요. 마른 장작은 어떠한 역사도 없지만 작은 장작 그 불 하나도 그 어떠한 역사도 이루어내기가 쉽지가 않아요. 그런데 여러분 그게 모여지면 우리의 불 하나가 하나가 모여서 모닥불이 되어지면 어마어마한 불길로 우리를 사로잡게 만들더라고요. 할렐루야. 여러분 오늘 그러한 시간이 되어지기를 소망합니다. 저는 교육부서 수련회가 그러한 작업을 하는 시간이라고 생각되어져요. 더 단단해지고 끈끈해지는 삼겹줄의 공동체가 되어져가는 과정이고 훈련이라 생각되어집니다. 여러분 우리 주양의 장년들도 서로가 서로에게 묶여서 단단해지고 끈끈해지는 삼겹줄의 공동체가 되어지기를 소망합니다. 삼겹살 말고요. 삼겹줄. 할렐루야. 우리 전도서 4장 12절 말씀 한 목소리로 읽고 힘차게 읽고 시작하겠습니다. 시작. 한 사람이면 패하겠거니와 두 사람이면 맞설 수 있나니 세 겹줄은 쉽게 끊어지지 아니하느니라. 아멘. 아멘. 혼자로는 하기 힘든 일이 있잖아요. 근데 함께하면 능히 할 수 있는 일들을 우리가 발견하게 됩니다. 여러분 주양 안에 이러한 일들이 늘어나길 바랍니다.
목장에 함께하는 것, 선교회가 함께하는 것, 서로가 서로에게 버팀목이 되어주고 서로가 격려하기 시작하고 지지하고 위로하기 시작하면 여러분, 나 혼자 할 수 없었던 일들이 우리가 함께할 때 능히 감당할 수 있는 믿음의 공동체로 우리가 나아갈 수 있게 되어집니다. 한 사람이면 할 수 없는 일들이 두 사람이 모여지면 능히 감당할 수 있는 일들이 올해 우리 주양교회 안에 이곳저곳, 여러분의 가정에, 여러분의 목장 안에, 여러분의 선교회 안에, 직장 안에, 여러분의 그 모든 비전 안에 다 머무르게 되기를 간절히 바랍니다. 여러분, 우리 건축 현장이 그랬듯이, 우리의 예배 현장이 그렇듯이, 여러분, 우리가 함께하면 거뜬히 능히 할 수 있다라는 사실을 우리가 보여주게 되기를 바랍니다. 목장 안에서, 선교회 안에서 함께하는 일들이 더 늘어나기를 바랍니다. 큐티를 함께하고, 예배의 자리를 함께 나오고, 사랑방도 같이 하고, 사회봉사도 같이 하게 되어지면 더 단단해지고 끈끈한 공동체가 만들어지는 거예요. 예전에 어떤 유명한 영화의 명대사가 너그 서장 남청동 살제를 물어보며 내가 그 서장이랑 밥도 묵고 사우나도 가고 다 했다고 그럽니다. 여러분, 우리가 함께하는 일들이 많아지면 많아질수록 끈끈한 관계와 끊어지지 않는 관계가 만들어지는 거예요. 할렐루야. 가치에 가치를 더한다라는 말이 있어요. 가치 있는 일을 함께 같이 하라는 얘기예요. 예수 그리스도를 섬기고 예수 그리스도를 바라보고 주님 안에서 우리가 정말 그 가치 있는 일들을 우리가 함께 공동체로서 같이 위드 함께하는 주양의 성도들이 되길 소망합니다. 그러면 하나의 장작불이 그 불을 유지할 수 있게 만들어지는 거예요. 하나 장작불이 태워진다고 해서 그게 불이 이렇게 유지되는 게 아니더라고요. 그 장작이 모이고 모여야 되는 거예요. 큰 모닥불을 이루어야만 그 불은 쉽게 사그러지지 않아요. 꺼지지 않습니다. 여러분, 우리의 예배와 은혜의 일들이 이렇더라고요. 혼자 하면 끝까지 유지하며 지속하는 게 쉽지가 않습니다. 함께하면 근데 유지할 수 있게 되어지더라고요. 혼자 하던 큐티를 목장 안에서 하기 시작하고, 혼자 하던 예배를 우리가 목장 안으로 예배를 들어오게 되고요. 혼자 하던 성경 읽기를 우리가 같이, 우리가 공동체 안에서 서로가 권면하고 서로가 위로하며 함께 하였더니 오늘의 나는 힘든데 내일의 나는 누군가로부터 다시 끌려와서 거기에서 여전히 그것들을 감당할 수 있게 하나님이 도우시는 놀라운 손길들이 있더라고요. 여러분, 우리가 함께하는 예배는 함께할 때 그 열정과 에너지가 다릅니다. 그 뜨거움의 시간이 오랜 시간 지속되어질 수 있게 하는 힘이 생깁니다. 여러분, 함께합시다. 원래 함께해야 모든 게 재밌고 즐겁고 힘이 생기는 것 같아요. 여러분, 축구를 보셨어요. 혼자 보신 적도 있고 인터넷으로 혼자 보시기도 하지만 우리가 같이 모여서 축구를 보지 않습니까? 달라요. 관전하는 내 모습이 다르다니까요. 혼자 할 때는 이 정도까지밖에 안 나오지만 같이 하면 막 부둥켜 안고 골 넣으면 막 욕은 안 하죠, 우리는. 그쵸? 그냥 막 부둥켜 안고 와 이렇게. 그게 축구를 관람하는 재미 아닙니까? 함께하면 함성도 나오는 거예요. 근데 마찬가지로 드라마와 영화, 예능을 봐도 혼자 보면 그냥 눈으로 이렇게 보지만 같이 보면 탄성이 나오고 욕이 나오고 저 나쁜 놈 하며 저 이희경 나쁜 놈 말하며 우리가 함께 봐야 아유 저러면 안 되는데 하며 같이 욕도 할 수 있는 거예요. 근데 혼자 하면 그러지 못하지 않습니까? 여러분, 맛집도 같이 가야 돼요. 맛집도 혼자 가면 거기서 아무리 먹어도 그냥 밥을 먹지. 근데 같이 밥을 먹으면 너무 맛있는 걸 먹으면 집사님 이거 너무 맛있어요. 와, 어쩜 이렇게 맛있을 수가 있지를 서로가 이렇게 얘기할 수 있는 거 아니겠습니까? 리액션이 다른 거예요. 여러분, 함께 해야 제맛이더라고요. 할렐루야. 여러분, 우리 주양에는 영적인 문화들이 좋은 것들이 너무 많습니다. 그 문화를 함께하는 여러분이 되기를 바랍니다. 여러분, 우리의 양육의 문화에 함께 들어오게 되길 바라고요. 예배의 문화에 함께 들어오길 바라고요. 섬김의 문화를 우리가 같이 했으면 해요. 주중 예배가 혼자로는 어려우면 목장과 선교회를 대동하여 단결하여 작정하여
여러분 함께 하면 좋을 것 같아요. 부목사가 설교하면 숫자가 줄어들 수도 있잖아요. 여러분 합심하여 우리가 함께하여 주여, 네 그렇습니다. 그런데 여러분 켈리 예배도 마찬가지고요. 성령 수양회도 마찬가지고요. 우리가 모든 것들을 같이 하는 그 놀라운 주양의 놀라운 문화들이 있지 않습니까? 그 은혜의 문화들을 같이 하길 바랍니다. 식당 봉사도 같이 하고요. 꼭 식당 봉사만 되면 사라지지 말고요. 목장 특송도 같이 하고요. 사랑방도 같이 하고 사회봉사도 같이 해야 되지 않겠습니까? 여러분 우리는 밥도 묵고 사우나도 가고 다 하는 공동체 아닙니까? 할렐루야. 함께하는 게 얼마나 큰 부흥의 불길로 솟아나게 되는지를 경험하는 2024년 한 해가 되기를 간절히 바랍니다. 우리의 각사함의 장작불이 하나로 모여서 모닥불이 되어지면 여러분 어마어마한 큰 불이 되어진다라는 사실을 우리가 올해 보여주기를 바랍니다. 우리 주양의 공동체가 큰 불길을 소유한 그 하나의 공동체가 되어지기를 소망합니다. 마른 장작 하나로는 어떤 역사도 이루어지지 않더라고요. 장작이 말라 있으면 어떤 역사도 이루어지지 따뜻하지도 않아요. 불길도 붙지 않아요. 근데 여러분 불 붙은 장작 하나가 무엇을 또 감당할 수 있겠습니까? 그 하나의 장작불은 조금 있다가 꺼질 수밖에 없는 거예요. 그런데 그 불이 다른 장작불로 옮겨지게 되면 여러분이 놀라운 역사가 일어나는 겁니다. 그 불 붙은 장작들이 이제 모여지기 시작하면 더 어마어마한 역사가 일어나는 거예요. 저희 어렸을 때 수련회 하면 수련회의 꽃은 뭐였습니까? 그렇죠. 캠프파이어였습니다. 뭐니 해도 캠프파이어였어요. 둘째 날 저녁에 집회 다 끝나고 애들이 퉁퉁 부은 얼굴로 캠프파이어 하자 그래가지고 나갑니다. 그때 자칫 잘못하면 은혜를 더 나누고 싶은데 더 기도하고 싶은데 전도사님이 준비했다고 나오라는 거예요. 왜요? 캠프파이어는 꽃이니까요. 그럼 우리는 진짜 뭐가 됐든 나가서 캠프파이어 하는데 또 거기서 우리 그 불을 바라보며 죄를 태우고 같이 나누며 막 찬양하며 막 울고 불고 막 난리 났었던 그때를 우리가 한번 회상해 보자고요. 요즘은 저 아이들에게 그런 낭만이 없습니다. 요즘은 저 그 감성을 모르는 아이들이더라고요. 왜냐하면 요즘은 그렇게 불 붙이면 신고 들어갑니다. 그래서 수련회 장소에서 그것을 지향하지 않습니다. 지양합니다. 그래서 하지 말라고 경고합니다. 근데 여러분 우리는 그 시절 그때를 기억하지 않습니까? 그때는 어마어마한 높이 장작을 어떻게 쌓느냐에 따라서 전도사님의 어깨가 뿜뿜되어졌던 그때입니다. 내가 최고로 높이 쌓았다고 하며 그런 쌓았던 기억이 있어요. 근데 여러분 진짜 높이 그 쌓아 올린 장작에 불이 붙여지면 그 엄청난 화력에 우리가 다 환호성을 지르며 놀라며 막 소리 질렀던 기억이 있거든요. 그래서 한번 사진을 찾아봤어요. 그때의 그 기억이 담겨져 있는 사진을 한번 찾아보려고 그랬는데 그때 보았던 장작 쌓은 것이 찾아볼 수 없습니다. 그래서 이것밖에 찾지 못했어요. 사진 하나만 보여주시겠어요? 네. 이게 최선이었습니다. 어떻게 이게 최선이겠습니까? 근데 여러분 우리가 봤던 장작은 이게 아니었지 않았습니까? 우리가 봤던 장작은 아마 이 정도입니다. 그래서 영상을 찾았어요. 불을 좀 꺼주셔야 영상이 보일 것 같아요. 앞에 불만 꺼주시겠어요? 예, 영상 한 번만 보여주시겠습니까? 잠깐만 볼게요. 소리 한 번만. 와, 너무 커요, 너무 커요. 여기서 끝나면 캠프파이어가 아니더라고요. 조금만 더 볼게요. 누가 막 뛰어 들어가죠? 해줘야지. 그러니까. 그렇죠. 이래야 캠프파이어죠. 자, 여기까지 보겠습니다. 예. 저희는 이런 감성을 누렸던 세대들 아닙니까? 캠프파이어 하면 이 정도죠. 여러분, 우리 주양의 모닥불의 사이즈가 아까 처음 그 사이즈가 아니라 무시무시한 높이의 장작이 되어지길 간절히 바랍니다. 우리가 상상하는 장작이요. 진짜 높고
거대한 모닥불이 모여지는 것을 상상 한번 해보자고요. 그렇게 기대해 보자고요. 교회 학교가 부흥하고 우리 장년들이 부흥하고 교회에 모여지는 영적인 일들이 모여지는 것에 대해서 규모를 더욱 확장했으면 좋겠습니다. 할렐루야. 여러분, 사진 하나 그래서 더 준비했습니다. 이게 노르웨이에서 최대 규모의 캠프파이어를 했대요. 어떻게 쌓았냐면 다음 사진이요. 이렇게 사람들이 하나하나 장작을 올렸대요. 그 다음 사진이요. 불이 이렇게 붙어요. 근데 여러분, 저는 우리 주양의 모닥불이 이렇게 거대한 사이즈, 최소 이만한 사이즈였으면 좋겠습니다. 할렐루야. 우리 주양에 함께하는 이 모닥불의 사이즈가 요만한 사이즈가 된다면, 여러분, 모닥불 피워보면 불 붙은 장작이 얼마 없을 땐 불 붙지 않은 마른 장작을 계속 넣으면 오히려 그 불이 꺼지거든요. 근데 이 정도 사이즈의 모닥불이면요, 불 붙지 않은 마른 장작 한 다스를 넣어도요, 그 불은 그냥 옮겨지게 되어 있는 거예요. 할렐루야. 여러분, 우리 주양의 모닥불은 이러한 파워가 있게 되길 바랍니다. 메마른 심령이 우리 안에 다가오면, 정말 상처받은 영혼 심령이 우리에게 찾아오면 우리의 불붙은 그 심령이 그들의 마음을 불태울 수 있는 놀라운 모닥불이 되어지길 바랍니다. 따라해 보겠습니다. 모닥불은 함께 타올라야 제맛이다. 모닥불은 함께 해야 되는 거예요. 고기는 씹어야 제맛이고 모닥불은 함께 타올라야 제맛인 것 같아요. 여러분, 올 한 해는 우리 모두가 함께, 모두가 타오르는 정말 아주 뜨겁고 열정 있는 주양으로 지어져가는 한 해가 되길 소망합니다. 혼자는 힘들지만 함께하면 가능하겠더라고요. 혹시나 누군가가 내 옆에 있는 사람이 이전에는 불탔던 사람인데, 청년에는 정말 뜨거웠던 사람인데, 작년까지는 엄청난 정말 열정을 다하는 그런 신앙을 가졌던 사람인데, 어느 순간 마른 장작이 되어가고 불 꺼져가는 모습을 본다면, 여러분, 나의 불을 그에게 옮겨주는 놀라운 은혜가 우리의 삶에 역사되어지길 소망합니다. 열정의 예배가 옮겨 불붙고 타오르게 되길 바랍니다. 한 사람이면 패하겠거니와 두 사람이면 말설 수 있나니 세 겹줄은 쉽게 끊어지지 아니하느니라. 할렐루야. 우리 주양은요, 함께 있을 때는 무서울 것이 없는, 어떤 어려움이 다가와도, 역경이 다가와도 함께 능히 감당하고 맞설 수 있는, 쉽게 끊어지지 않는 세 겹줄의 공동체가 되어지길 바랍니다. 옛날에 영화 포스터 문구가 참 와닿았던 문구가 있었습니다. 친구라는 포스터인데요, 함께 있을 때 우린 아무것도 두려울 것이 없었다. 친구. 여러분, 저는 이 문구를 이렇게 바꿨으면 좋겠어요. 목원들이 이렇게 고백하는 거예요. 함께하면 두려울 것이 없었습니다. 목자. 목자들은 이렇게 고백하는 거죠. 함께하면 두려울 것이 없었습니다. 목원. 여러분, 우리가 함께하면 두려울 게 없는 거예요. 혼자는 우리가 두려워 떨고 쉽게 패배하는 것만 같은데, 누군가와 함께할 때는 능히 감당하게 되는 거예요. 이 사람과 함께하면 내가 전도가 무섭지 않은 거예요. 내가 이 사람과 함께하면 예배가 즐거운 거예요. 내가 이 사람과 함께하면 어떤 것도, 사단의 공격이 두렵지 않고 불가능한 것들이 가능케 되어지는 놀라운 일들이 일어나는 거예요. 할렐루야. 더 나아가 함께하고 있을 땐 우리는 아무것도 두려울 것이 없었다라는 고백 안에 우리는 예수 그리스도를 담아내길 소망합니다. 성령님이 우리와 함께하면 우리는 두려울 것이 없는 겁니다. 그 공동체가 우리 주양이 될 줄 믿습니다. 함께하며 맞설 수 있는 거예요. 함께하니까 가능한 일들이 더 생겨나는 거예요. 올해는 더더욱 함께하는 주양의 공동체가 되길 바랍니다. 주양의 좋은 영적인 문화들이 많습니다. 내 마음에 불 지펴주는 그 영적인 문화들이 가득합니다. 우리가 적극적으로 동참하는 한 해가 되길 바랍니다. 혼자 말고요, 삼겹줄로 참여하는 우리 주양이 되길 바랍니다. 누군가에게 이 장작의 불이 붙지 않는 게 보였다면, 여러분, 내 시선에 보였다면 여러분을 기도하라고 하는 거고 그를 위하여 불지피라고 하는 거 아니겠습니까? 내 눈에 그 사람이 보였다고 한다면, 그 사람의 마른 가지가 보였다고 한다면 우리가 불붙는 그 사명과 소명을 가져야 된다는 사실을 기억하고, 정말
내 곁에 있는 사람이 같이 타오를 수 있도록 불을 옮겨주는 자가 되길 바랍니다. 그와 반대는 더더욱 하면 안 됩니다. 내가 꺼져간다고 너도 꺼져야 된다고 이렇게 요렇게 심지어 요렇게 끄는 거 하시면 안 됩니다. 여러분, 내가 만약에 불이 꺼져가는 것을 느껴집니까? 기도하는데 예배하는데 어느 날 공허함이 찾아오고 메마름이 찾아옵니까? 뜨거운 사람 옆에 붙어 있으면 됩니다. 그 사람 옆에서 진짜 간절하게 하나님 나도 뜨겁길 바랍니다. 부르짖는 우리 주양이 되길 소망합니다. 서로가 서로에게 불쏘시개 역할을 하는 동역자가 되어지길 바랍니다. 돕는 자가 분명히 있다고요. 하나님은 내가 꺼져가는 그런 마른 장작, 불 꺼지는 장작을 되는 걸 원하시지 않아요. 오히려 그러한 나를 발견했을 때 하나님의 나에게 돕는 자들을 보내주십니다. 그게 여러분들에게 주양인 줄 믿습니다. 정말 우리 안에 꺼져나가는 목자들이 정말 목원들을 통해서 다시 불붙고, 그래 내가 이전에 목자로서 정말 이 일들을 감당할 수 있었던 건 우리 목원의 힘이 있었는데 이 목원 때문에 내가 일어나지 하며 다시 불붙는 자들, 전도의 현장으로 다시 나아가고 복음의 현장으로 다시 나아가고 은혜의 현장으로 다시 나아갈 수 있게 우리를 묶어주는 주양의 성도들이 서로가 불쏘시개가 되어지길 바랍니다. 여러분, 동역자라고 말하잖아요. 내 곁에 지금의 나를 있게 만든 고마운 사람들이 진짜 많더라고요. 여러분, 우리 결코 혼자가 아닙니다. 우리를 위하여 애쓰고 수고하는 사람들이 있더라고요. 골로새서 2장 1절 말씀을 한번 같이 볼까요? 함께 읽겠습니다. 시작. 내가 육신의 얼굴을 보지 못한 자들을 위하여 얼마나 힘쓰는지를 너희가 알기를 원한다. 나는 여러분이 내가 여러분을 돕기 위해 최선을 다하고 있음을 알아주기를 원합니다. 아멘. 바울이 골로새 교회들에게 내가 정말 얼마나 너희를 위하여 힘쓰는지, 내가 너희를 위하여 얼마나 수고하는지 너희가 알아줬으면 좋겠어 라고 말해요. 여러분, 우리를 위하여 수고하고 애쓰는 자들의 그 수고가, 그 마음이 우리에게 전해지게 되기를 바랍니다. 우리 곁에 함께하는 동역자들이 있더라고요. 나를 위해 최선을 다해 돕는 자들, 늘 응원해주며 늘 잘했다 칭찬해주며 위로가 되고 힘이 되는 그런 격려해주는 사람들, 고마운 사람들이 있었습니다. 여러분, 지금도 옆에를 보세요. 얼마나 우리 안에는 많습니까? 내 삼겹줄입니다. 할렐루야. 우리 옆 사람에게 이렇게 인사하겠습니다. 당신이 내 삼겹줄입니다. 맞아요. 꺼져가는 내 마음에 불 피울 수 있게 되도록 애쓰고 힘쓰고 수고하는 돕는 손길들이 우리 안에 너무 가득합니다. 때로는 목자가 될 수 있고, 때로는 선교회장님이 될 수 있고, 때로는 목사님이 될 수 있고, 때로는 우리 곁에서 늘 예배하던 그 사람이 어느 날 내가 하루 안 나갔는데 전화가 오는 거예요. 자기 어디야? 나 오늘 몸이 너무 안 좋아서요. 자기 눈이 안 보여가지고 전화했다고 혹시나 해서. 난 빠질 수 없구나. 나는 이제 깨었구나. 여러분, 근데 그 은혜의 일들이 전화가 안 온다고 생각해 보세요. 내심 서운하지 않겠습니까? 그 마음에 그 애씀이 우리에게 전해지게 되길 바랍니다. 그 수고가 나에게 불붙게 만드는 불쏘시개 역할이 되어지기를 소망합니다. 여러분, 문화는 우리 모두가 함께할 때 문화가 되어지는 거잖아요. 예배가 우리 모두가 함께 만들어가는 건 줄 믿습니다. 찬양도 그래요. 말씀도 그렇고 기도도 그런 거예요. 우리가 함께 몰입하고 우리가 뜨겁게 예배하고 함께할 때 예배에 힘이 생기는 거예요. 불이 옮겨지는 거라고요. 할렐루야. 설교를 전할 때에 여러분 앞에서 진짜 열심을 다하여 설교하는데 여러분들이 하면 저는 설교가 안 돼요. 근데 여러분들의 눈동자가, 여러분들의 반응이, 여러분들이 정말 아멘 소리가 나를 막 펌프질을 하는 거예요. 더 해봐. 여러분, 우리의 서로의 마음이 전달되어지길 바란다고요. 나의 애씀이, 나의 수고로움이 여러분들이 못 알아주는 걸 원치 않아요. 저는 우리의 도움의 손길들이 느껴지어서 그 느껴짐을 통해서 은혜의 자리로 다가오게 되는 놀라운 역사가 있게 되길 바랍니다.
한 공동체가 되었다고 해서 그 공동체에 소속되어 있다고 해서 모두가 하나되고 한 마음이 되는 것은 아니더라고요. 함께하는 시간이 있어야 되고 함께하는 세월의 흔적들이 쌓여져야 되는 거예요. 할렐루야. 진짜 함께 밥도 먹어야 되는 거고 함께 놀러도 가야 되는 거고 관계를 쌓아가는 그 함께하는 시간들이 하나하나 차곡차곡 지나와야 되는 거 아니겠습니까? 근데 여러분, 우리가 함께하다 보면 꼭 좋은 일만 있는 거 아니잖아요. 진짜 속상한 일도 많이 겪게 되고 감정 상하는 일도 있고요. 그런데 여러분, 그걸 극복하고 회복하고 용납하면서 여기까지 오다 보면 우리가 어느새 단단한 정말 끈끈한 사랑의 공동체로 묶여지는 거 아니겠습니까? 부부싸움을 하다가 보면 처음엔 서운하기도 한데 그게 맞춰가다 보면 계속 이야기를 더 나누고 깊이 있게 서로의 생각을 알다가 보면 포기하는 거 아닙니다. 이 사람은 이러한 사람이다라는 것들을 더 이제 헤아릴 수 있고 용납하게 되어지며 이전에 그 사랑이 더 단단해지는 놀라운 은혜가 가정 안에 있지 않겠습니까? 할렐루야. 목회를 하다가 보면 진짜 이러한 일들을 경험하게 됩니다. 교회 공동체가 그냥 뚝딱 만들어지는 것이 아니더라고요. 함께하는 시간이 쌓여갔던 관계가 끊임없이 지나와야 이러한 공동체가 만들어지더라고요. 서울에서 이 교회, 이 주양교회에 오기 전에 작년 사역이 6년을 하면서 그때 깨달았던 것이 있어요. 뭐냐면 성도가 외롭고 힘들고 어려울 때 찾아가는 그 함께함이 있을 때 단단히 더 연결되어진다는 사실을 깨달았습니다. 그게 정말 아무것도 아닌 것 같았는데 막상 해보니까 그 6년이라는 시간 동안 그들과 같이 함께 먹고 나누고 은혜를 전했던 모든 일들, 그리고 작년 사역하면서 가장 중요하게 여겼던 게 경조사였거든요. 병원 신방은 무조건 갔습니다. 장례는 무조건 갔습니다. 결혼하면 무조건 챙겨서 갔습니다. 교회가 크니까 경조사들이 너무 많더라고요. 장례만 1년에 70건 이상이 돼요. 그러면 그때마다 여러분 정말 찾아갈 수 있으면 찾아갔고 끊임없이 가서 함께 했습니다. 입원했다는 소리만 들으면 교회 사무실에 쫙 이렇게 빛이 되어 있는 음료수병 하나 들고 찾아갔습니다. 그러다 보면 오랫동안 나오지 않았던 성도님들이 그때 마음이 활짝 열리더라고요. 그리고 교회의 문을 다시 두드리는 은혜의 일들이 일어나고 그때 예배를 회복하고 은혜를 회복하는 역사가 일어나더라고요. 같이 하는 일들이 많아지면 많아질수록 여러분 단단해지는 것이 사실입니다. 더 끈끈해지는 것이 사실이라고요. 여러분, 우리 주양교회는 그 관계가 쌓여져 가는 교회가 되길 바랍니다. 그래야 주양의 장작불이 어마어마한 사이즈의 모닥불이 되어지고 함께하는 주양이 되어진다는 사실을 믿으시기를 바랍니다. 여러분, 비록 내가 지금 아주 작은 장작이라고 해도 상관없어요. 하나님께서 하시기 시작하면 하나님께서 이 작은 나를 이 모닥불의 중심에 타오르게 하시는 놀라운 역사로 삼아 주십니다. 나로부터 시작되어지는 이 미미한 부흥의 불씨가요, 강력하고 거대한 부흥의 불꽃으로 성장하게 하는 삼겹줄의 공동체가 되어지는 놀라운 역사가 일어나게 됩니다. 여러분, 그곳이 여러분의 주양인 줄 믿습니다. 마른 장작 같은 나였잖아요. 여러분들 진짜 처음에 마른 장작이었잖아요. 근데 하나님이 불이 되게 하니까 그렇게 사용하신 것처럼 이곳 주양의 모든 공동체 안에 그 불로 나와 같이 마른 장작과 같은 사람들이 변화되어지고, 할렐루야, 같이 타오르는 그 은혜의 역사가 저와 여러분들 가운데 가득 넘쳐나길 바랍니다. 여러분, 함께 합시다. 같이 합시다. 우리가 좋은 일 들으면 더 같이 합시다. 할렐루야. 여러분, 근데 요즘 누구와 함께 하십니까? 진짜 누구와 함께 하십니까? 그리고 무엇을 함께 하십니까? 사도행전 2장 46절에서 47절의 말씀을 함께 읽겠습니다. 함께 읽겠습니다. 시작. 날마다 마음을 같이하여 성전에 모이기를 힘쓰고 집에서 떡을 떼며 기쁨과 순전한 마음으로 음식을 먹고 하나님을 찬미하며 또 온 백성에게 칭송을 받으니
주께서 구원받는 사람을 날마다 더하게 하시느니라. 아멘. 사도행전 2장 46절에 47절에 이 말씀을 보면 초대교회 성도들이 모여서 함께 무엇을 하였는지에 명확하게 보여주는 본문입니다. 날마다 마음을 같이하여 성전에 모이기를 힘썼고 집에서 떡을 떼며 기쁨과 순전한 마음으로 음식을 먹고 하나님을 찬미하며 또 온 백성에게 친송을 받으며 주께서 구원받는 사람을 날마다 더하게 하시는 역사가 이때 일어났더라고요. 여러분, 먼저 날마다 마음을 같이하여 함께하는 공동체였습니다. 마음이 분열되지 않은 공동체였다고요. 분쟁과 시기와 분냄과 당짓는 것과 분열함과 이단 이런 걸 버리고 경계하며 비방과 수군거림과 편가름과 중상모략을 다 경계하며 바울은 공동체 안에 이러한 것들이 틈타지 못하게 성도들에게 단단히 경고합니다. 고린도후서 12장 20절 말씀과 갈라디아서 5장 19절에서 21절의 말씀을 함께 읽어보겠습니다. 먼저 고린도후서 12장 20절 말씀입니다. 시작. 내가 갈 때에 너희를 내가 원하는 것과 같이 보지 못하고 또 내가 너희에게 너희가 원하지 않는 것과 같이 보일까 두려워하며 또 다툼과 시기와 분냄과 당 짓는 것과 비방과 수근거림과 거만함과 혼란이 있을까 두려워하고 육체의 일은 분명하니 곧 음행과 더러운 것과 호색과 우상 숭배와 주술과 원수 맺는 것과 분쟁과 시기와 분냄과 당짓는 것과 분열함과 이단과 투기와 술 취함과 방탕함과 또 그와 같은 것들이라. 아멘. 여러분, 우리가 마음을 같이 하는 것도 중요한데 우리가 마음을 같이 해서 무엇을 하는가가 더 중요하더라고요. 우리가 무엇을 하는지를 분별해야 합니다. 모여서 분냄하고 시기하고 분쟁하고 당짓고 분열하면 하나님은 기뻐하시지 않습니다. 여러분, 근데 사도행전 2장 46절의 말씀을 다시 한번 보면 초대교회는 마음을 같이하여 성전에 모이기를 힘썼습니다. 할렐루야. 하나님이 계신 성전들에 모이기를 작정하였습니다. 날마다. 할렐루야. 여러분, 지금으로 따지면 주중 예배, 대그룹 예배인 거예요. 그들은 한 번 더 예배하기 위해서 그들이 하나님이 계시는 성전의 뜰 안에 모여서 늘 주님 마음을 같이하며 하나님을 예배하는 일들을 힘썼다라고 말합니다. 날마다 마음을 같이하여 성전에 모이기를 힘쓰고, 여러분, 우리 주양의 성도들이, 우리 주양의 공동체가 매일같이 한 마음으로 한 번 더 예배하는 믿음의 공동체가 되어지기를 바랍니다. 주중 예배에 혼자 예배하는 것이 어렵다고 하면 아까 말했듯이 선교회와 목장 안에서 함께하는 무브먼트 운동들이 끊임없이 일어나기를 바랍니다. 모이기를 힘썼다라는 거 그런 거예요. 힘써야 됩니다. 우리가 무엇에 힘씁니까? 여러분, 정말 주님께서 원하시는 것에 힘쓰는 저와 여러분 되기를 소망합니다. 함께 모여서 힘쓰는데 악을 도모하는 거에 힘쓰는 게 아니라, 분냄을 힘쓰는 게 아니라, 당짓는 것에 힘쓰는 게 아니라 하나님이 기뻐하시는 성전에 모이기를 힘쓰는 주양의 성도들이 되어지기를 바랍니다. 이 힘씀이 우리 안에 있어야 합니다. 여러분, 무엇을 힘쓰고 계십니까? 누구와 모이고 무엇을 하며 무엇에 힘쓰는지 점검하는 저와 여러분 되기를 바랍니다. 오늘 초대교회 성도들처럼 마음을 같이하여 날마다 모였는데 그곳에서 성전에 모이기를 힘쓰는 주양의 공동체가 되기를 간절히 바랍니다. 그리고 말씀을 계속해서 이어가서 보면 초대교회는 집집마다 모여서 떡을 떼며 기쁨과 순전한 마음으로 기쁘게 음식을 함께 했다라고 말합니다. 지금으로 말하면 뭘까요? 소그룹 예배입니다. 지금으로 말하면 목장 예배이고 속회 예배입니다. 가정에서 예배하는 겁니다. 여러분, 옛날에 진짜 이 목장 예배를 우리는 각 집집마다 가서 예배를 드렸습니다. 그곳에서 함께 예배를 드리고 은혜의 삶을 나누고 기도의 제목을 공유하고 식탁의 섬김을 계속해서 번갈아가며 돌아가며 진짜 마음을 같이 했습니다. 그래서 소그룹 예배가 30분 만에 끝나는 일이 없어요. 밥 먹고 같이 진짜 예배하고 나누고 은혜 나누다 보면 1시간, 2시간은 훌쩍 지나갔던 그런 시절이 있었습니다. 그런데 여러분, 이 모임이 서서히 변질되기 시작하더라고요.
모여서 예배하는 것이 점점 짧아지기 시작하고 한 주간의 은혜를 나누는 것이 점점 사라지기 시작해요. 기도의 제목을 나누는 것이 점점 사라지기 시작해요. 어느새 없는 사람 험담하기 시작하고 남편 욕하고 집 산 거 땅 산 거 자랑하기 시작하고 비방과 분열과 편가르는 일들이 많아진 거예요. 그런데 시간은 점점 길어져요. 왜요? 일어나지 못하는 거예요. 일어나면 내 욕할까 봐. 화장실도 못 가. 우리 같이 일어날까? 같이 화장실 갈까? 그런데 초대교회는 그러지 않았어요. 그때는 모일 때 다시 한번 띄워주시겠어요? 말씀을. 기쁨과 순전한 마음으로 모였대요. 할렐루야. 여러분, 떡을 떼는데 기쁨과 순전한 마음으로 음식을 먹고 떡을 뗐대요. 여러분, 우리의 속장에, 우리의 목장의 모임들이, 우리의 소그룹의 모임들이 진짜 이렇게 나눔들이 이러한 기쁨과 순전한 마음이 가득하여지게 되길 소망합니다. 한 주간에 있었던 일들을, 하나님이 아신 일들을 고백하기에 너무나도 기쁜 거예요. 감사가 넘쳐나는 거예요. 그날의 예배에 주셨던 하나님의 말씀의 은혜를 나누며 내 삶의 어려움과 문제에 대해서 기도를 중보하는 것이 더 많아지게 되길 바랍니다. 이게 순전한 마음이에요. 이게 우리가 주님께서 주시는 기쁨을 나누는 거라고요. 떡만 나누지 않았어요. 음식만 먹지 않았어요. 순전한 기쁨과 순전한 마음을 나눴다고요. 할렐루야. 여러분, 우리의 목장 안에서 나누는 것이 무엇입니까? 내가 만들어 왔는데 이것도 너무 좋지만 내 삶에 일어났던 놀라운 하나님의 역사를 나누십시오. 내가 말씀을 묵상하며 말씀 안에서 정말 깨달았던 그 은혜의 말씀들을 나누십시오. 그게 순전한 그 기쁨이, 그 마음이 나누어지는 통로가 되어질 줄 믿습니다. 이러한 기쁨과 순전한 마음을 나누는 공동체가 단단히 묶여지더라고요. 더 끈끈해지더라고요. 삼겹줄의 공동체가 되어집니다. 할렐루야. 마지막으로 말씀을 정리하면 그러한 공동체 안에 하나님께서 구원받는 백성들을 날마다 더하게 하시는 은혜를 허락하시더라고요. 할렐루야. 여러분, 부흥에는 왕도가 없대요. 어떤 분이 그런 말씀하시더라고요. 부흥에는 지름길이 없대요. 하나님의 능력이 임하시면 되는데 아주 작은 장작불들이 함께 모여 모닥불이 되어지는 게 부흥이래요. 할렐루야. 여러분, 부흥은 나로부터 시작되는 거더라고요. 우리는 자꾸 지름길을 원하고 편법을 원해요. 제가 좋아하는 예화 하나가 있습니다. 어떤 할머니가 신호등을 이렇게 무거운 보찜을 메고 안절부절 못하고 방황하고 이렇게 주저주저하고 계시더래요. 그래서 한 청년이 은혜 받아서 가서 할머니 제가 좀 도와드릴까요? 그랬더니 그럼 너무 좋지 젊은이 고마워. 그래서 짐봇을 이렇게 안았대요. 근데 자꾸만 할머니가 빨간불인데 건너가려고 그러더래요. 그래서 할머니 위험해요. 그랬더니 또 건너려고 그러대요. 그래서 할머니 위험해요. 왜 그러세요? 그랬더니 할머니 빨간불은 너무 위험해요. 파란불에 건너야 돼요. 그랬더니 할머니가 그 청년의 뒤통수를 팍 치면서 야, 파란불엔 나도 건널 수 있어. 우리는 자꾸 지름길로 가려고 하는 거예요. 자꾸 뭔가 다른 빨간불에 건너려고 하는. 여러분, 근데 부흥에는 왕도가 없습니다. 부흥에는 지름길이 없어요. 하나님이 하시는 놀라운 역사밖에 없습니다. 하나님이 도우시는 진짜 말씀의 은혜가 우리에게 임해야 되는 줄 믿습니다. 하나님은 마음을 같이 할 때 힘쓰고 서로 도와가며 기쁨과 순전함을 함께하는 일들이 많아지기 시작하면 그 안에 모여서 육신의 일들을 도모하는 것이 아니라 함께 모여서 주님을 찬미하고 주님을 자랑하는 것을 할 때에 주님께서 그 백성들을 칭찬하며 그 공동체에 믿는 자들을 더하여 주시는 부흥의 은혜를 허락하여 주시는 줄 믿습니다. 여러분, 우리 주양교회에 이런 정말 은혜의 간증들이, 부흥의 간증들이 넘치도록 나타나는 올 한 해가 되기를 바랍니다. 우리 찬양하고 기도의 자리로 나아가겠습니다.
주 안에 우리 나나 찬양할 거예요. 주 안에 우리 하나 모습은 달라도 예수님 한 분만 반하네. 사랑과 선행으로 서로를 격려해 따스함으로 보듬어가리. 우리 안에 함께 하시니 형제자매의 기쁨과 슬픔 느끼네. 내 안에 있는 주님 모습 보래. 기분 기뻐하시네. 주님 우리를 통해 계획하시네. 부족한 입술로 찬양하게 하시네. 주 내 몸을 통해 계획하시네. 너를 통해 하시길 기대해. 주님 우리를 통해 계획하시네. 부족한 입술로 찬양하게 하시네. 주 내 몸을 통해 계획하시네. 너를 통해 하시는 기대해. 주님 우리 통해 내 몸을 통해 계획하시네. 부족한 입술로 찬양하게 하시네. 주 내 몸을 통해 계획하시네. 너를 통해 하시는 기대. 우리 기도의 자리로 나옵니다. 주님을 통해 계획하시네. 부족한 입술로 주님을 통해 계획하시네. 너를 통해. 우리 한 번 더 고백합니다. 주님을 통해 부족한 입술로 찬양하게 하시네. 저 내 몸을 통해 계획하시네. 너를 통해 하시는 기대. 우리 아주 작은 모닥불이, 작은 장작불이 정말 함께하는 모닥불이 되기를 바랍니다. 부흥의 역사가 일어나기를 바랍니다. 우리 주양이 마음을 같이하고 힘쓰며 주님 앞에 온전히 순전함과 기쁨을 나누는 공동체가 되기를 원합니다. 주님을 온전히 자랑하며 주님 앞에 온전히 칭찬받으며 주님께서 믿음의 자들을 더하여 주시는 은혜가 일어나기를 바랍니다. 이 시간 주여 한번 우리 통솔로 기도합니다.